మీ అందరికీ కూడా గొంతు నొప్పి కానీ గొంతు నొప్పి నజ్జు చేసిన, అలాగే కొంచెం కాళ్ళు, కొంతమందికి కాళ్ళు నైట్ అయ్యేటప్పటికి చాలా లాగుతూ ఉంటాయి, పెయిన్ కొంచెం సురుకుమని పొడుస్తూ ఉంటాయి. అలాగే కాకుండా కొంతమందికి అయితే ఎక్కువ తుమ్ములు వస్తూ ఉంటాయి కదా, కాఫ్ అనేది ఎక్కువగా ఉండే వాళ్ళకి. అలాగే ఇప్పుడు ఈ కరోనా సీజన్లో మనకి కోవిడ్ టైంలో చాలా యూస్ఫుల్ ఇదండి ఈ కషాయం అనేది. మీరు తప్పకుండా ట్రై చేయండి. గొంతు నొప్పి కానీ, తుమ్ములు కానీ, కాళ్ళ నొప్పులు కానీ, కొంచెం బాడీ అనేది ఫ్రీగా ఉంటుంది మనకి. రోజుకి కనీసం మనం చిన్న గ్లాసుడు తీసుకుంటే, చిన్న గ్లాస్ తీసుకుంటే కొంచెం ఈ కషాయాన్ని మనకి బాడీ అనేది చాలా ఫ్రీగా ఉంటుంది. మనకి ఎటువంటి ఇన్ఫెక్షన్స్ కూడా దగ్గరగా రావు. ఈ కోవిడ్ టైంలో తప్పకుండా వాడవలసిందండి ఇది. అలాగే చూడండి, దానికి ఏమేం కావాలో నేను మీ అందరికీ చూపిస్తున్నాను. ఈ విధంగా ఇక్కడైతే ట్రై చేసాం, కొంచెం చాలా యూస్ఫుల్గా అయ్యింది మాకు. ఎక్కువ గొంతు నొప్పి రావడం, తుమ్ములు రావడం అవి ఉండే వాళ్ళకైతే కంపల్సరీ ఇవి మనకి యూజ్ అవుతుంది. చూడండి ఏ విధంగా చేస్తానన్నది. మీరు కూడా తప్పకుండా ట్రై చేయండి. దానికి కావాల్సినవి అల్లం, తులసి ఆకులు, పసుపు, దాల్చిన చెక్క, లవంగం, మిరియాలు, అలాగే మనం తేనె యూజ్ చేసుకోవచ్చు, లేకపోతే ఈ విధంగా బెల్లం తురుమన్న యూజ్ చేసుకోవచ్చు అండి. చూడండి, ఇప్పుడు ఇవన్నీ మనం దంచుకోవాలి. చెక్క, లవంగం, యాలకులు, అల్లం మనం దంచుకోవాలండి. ఈ 4 ఇంగ్రీడియంట్స్ మనం దంచుకొని పక్కన పెట్టుకోవాలి. అలాగే చూడండి, నేను ఈ విధంగా కచ్చాబచ్చాగా నేను ఇవి దంచుకున్నాను. అలా కాకుండా మనం యాలకులు, చెక్క, మిరియాలు మనం కావాలంటే పొడి చేసుకుని కూడా మనం స్టోర్ చేసుకోవచ్చు. ఈ అల్లం అనేది మనం ఇన్స్టెంట్గా దంచుకుని మనం యాడ్ చేసుకుని మనం మరగబెట్టుకుని తాగొచ్చండి. చూడండి ఇప్పుడు నేను ఏ విధంగా చేస్తానన్నది. నేను ఈ గ్లాస్తో 2 గ్లాసులు వాటర్ తీసుకున్నానండి. మనం ఇప్పుడు దీన్ని మనం బాగా మరగబెట్టుకోవాలి. ఒక పొంగు వచ్చే వరకు చూసి అప్పుడు మనం దంచుకున్న మిశ్రమాన్ని యాడ్ చేయాలి. ఈ విధంగా మరుగుతున్నాయి. ఇప్పుడు మరిగేటప్పుడు మనం తులసి ఆకులు, కొంచెం పసుపు, అలాగే బెల్లం కరగాలి కదండి, అది మనం తేనె అనుకో ఇన్స్టెంట్ యాడ్ చేసుకోవచ్చు. తేనె కూడా మంచిది. నేనైతే బెల్లం యాడ్ చేసుకుంటున్నాను. చూడండి ఈ విధంగా మరుగుతుంది. ఇది బాగా మనకి బెల్లం అనేది కరిగిపోవాలి. చూడండి, మనకి బెల్లం అనేది బాగా కరుగుతుంది. ఇప్పుడు మనం దంచుకున్న పేస్ట్ని ఇందులో యాడ్ చేస్తున్నాం. దంచుకున్న పేస్ట్ కూడా యాడ్ చేశానండి. చూడండి, మనకి ఇది ఒక 2 మినిట్స్ మరగాలండి. స్మెల్ అయితే చాలా బాగా వస్తుందండి. టేస్ట్ కూడా బాగుంటుంది, కానీ కొంచెం ఘాటుగా ఉంటుంది. దానివల్ల మనకేమి పెద్ద ఇబ్బంది ఉండదు. ఈ కోవిడ్ టైంలో తప్పనిసరిగా మనం మార్నింగ్ కొంచెం ఒక చిన్న గ్లాస్ తీసుకుంటే చాలండి దాన్ని. చూడండి, బాగా మరిగిపోతుంది. ఈ విధంగా మరగాలి. చూడండి, ఈ విధంగా మరగాలి. మనం కావాలంటే ఇందులో కొంచెం సాల్ట్ కూడా యాడ్ చేసుకోవచ్చు. నేనైతే యాడ్ చేయలేదు, మీరు కావాలంటే యాడ్ చేసుకోండి. మనకి కషాయం అన్నది రెడీ అయిపోయిందండి. మనం గ్యాస్ ఆఫ్ చేసుకుని దీన్ని మనం వడగట్టుకోవాలి. చూడండి, నేను వడగట్టుకున్నాను. మనకి ఈ విధంగా తయారైపోయిందండి. చూడండి ఎంత బాగుంటుందో. చాలా తప్పకుండా ట్రై చేయండి. ఇది మన టేస్ట్ కోసం కూడా కాదు, ఇప్పుడున్న పరిస్థితుల్లో మనం కంపల్సరీ వాడవలసిన కషాయం అండి. డాక్టర్స్ వీటికన్నా
మన మెడిసిన్ కానీ ఇలాంటి కషాయాలు కూడా ఇంట్లో తయారు చేసుకుని వాడుతూ ఉంటే మనకి ఎటువంటి ఇన్ఫెక్షన్స్ కూడా తెచ్చారు. మీరు తప్పకుండా ట్రై చేయండి. మీకు ఈ వీడియో నచ్చింది అనుకుంటున్నాను. నచ్చితే కామెంట్ చేయండి, షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. ఇంకొక రెసిపీతో నేను మీ ముందుంటాను. సరే ఫ్రెండ్స్, బాయ్.